오늘은 이수익 시인의 장작 패기에 대해 살펴보도록 하겠습니다. 장작을 팬다는 건 도끼 가지고 나무를 쪼개는 거죠? 그 정도 보면 되겠네. 이 작품은 장작 패기라는 평범한 행위를 낯설게 하기의 방법을 사용하여 권력에 맞서는 힘없는 민중들의 대결 의지를 형상화한 시다 라고 하는데, 자, 여기서 낯설게 하기라고 했지만 어떤 평범한 행위를 통해서 사회적인 의미를 확장을 시키는 거네요. 그러니까 일종의 유추의 방법을 사용하고 있다라고 보시면 돼요. 특히 도끼날과 생목, 살아있는 나무라는 시어를 사용하여 현실의 폭력성을 상징화하고 있다. 그리고 나무를 베는 자와 생목이라는 인간과 자연의 구체적 상황에서 스크럼, 처형이라는 시어를 사용하여 지배와 피지배, 권력과 민중의 대결이라는 사회적 상황으로 확장함으로써 일상적 행위에 사회적 의미를 부여하고 있다라고 볼 수가 있겠습니다. 자, 그럼 전체를 한번 읽어보도록 하겠습니다. 장작을 팬다. 야성의 힘을 고는 도끼날이 공중에서 번쩍 포물선으로 떨어지자 부드러운 목질에는 성난 짐승의 입자국이 물리고 하얗게 뿜어나오는 나무의 피의 향기 온뜰에 가득하다. 물어라, 이빨이 아니면 잇몸으로라도 저 쐐기처럼 박히는 금속의 자만을 물고서 놓지 말아라. 도끼날이 찍은 생목은 엇갈린 결로서 스크럼을 짜며 한사코 뿌리치기를 거부하지만 땀을 흘리며 숨을 몰아쉬며 도끼날을 뽑아가는 사내의 노여움은 어쩔 수 없다. 쿵, 쿵 울리는 처형의 뜰 모서리를 지우듯 덮어오는 하오의 그늘. 시가 되게 무겁게 느껴져요. 그죠? 나만의 느낌인가? 하여튼 난 좀 무겁게 느껴지네. 자, 그럼 한행 한 구절 한 구절 살펴보도록 하겠습니다. 장작을 팬다. 여기서 말하는 장작은요, 도끼날로 당하는 자죠. 일종의 민중 또는 약자라고 보시면 돼요. 그럼 팬다, 니은다를 쓰고 있나요? 현재형 서술을 통해서 독자의 호기심을 유발하며 어떤 하나의 장면을 보여주죠. 표면상으로는 장면을 보여주는 거예요. 장작을 패는 장면. 그런데 우리가 이것을 민중 또는 약자라고 본다면 약자가 당하는 모습을 보여준다라고 보시면 돼요. 야성의 힘, 그건 바로 장작이 가지고 있는 힘이에요. 장작이 가지고 있는 어떤 본연적 생명력을 겨는 도끼날이, 그럼 이 도끼날은 부정이 되겠죠. 권력자 내지는 강자의 폭력이라고 본다면 이 장작과 대립되는 존재이다 라고 보시면 돼요. 공중에서 번쩍 의태어고요, 음성상징어다. 그 다음에 공포감, 긴장감을 유발한다. 왜? 장작이 목을 이렇게 되는 거거든요. 포물선으로 떨어지자 시각적 심상을 드러내나요? 부드러운 목질에는 부드러운 나무에는 나약한 민중 내지는 생목의 속성이라고 보시면 돼요. 성난 짐승의 입자국이 물리고, 성난 짐승의 입자국이 바로 뭔데? 도끼날 찍힌 자국이겠죠. 한마디로 권력자의 내지는 강자의 탄압. 하얗게 뿜어나오는 나무의 피, 나무가 뭐랬죠? 민중, 약자라고 본다면 나무의 피는 민중의 아픔이라고 보면 돼요. 향기, 온뜰에 가득하다. 후각적 심상이면서요, 독재 권력 내지는 강자 내지는 권력자에 의해 희생되는 민중의 모습이다. 그리고 보니까 지금 이 1년은 보면은 이렇게 볼 수 있을 것 같아요. 자, 장작이라고 하는 것이 다시 목질로 넘어가고 목질이 나무의 피로 넘어가고 있다면, 도끼날이라고 하는 소재가 짐승의 입자국으로 넘어가면서 입자국이니까 폭력성을 나타낸다라고 보면 돼요.
그러니까 결국 요 개념과 요 개념이 이렇게 대비를 이루고 있다 라고 보시면 서로 상반된 시어가 대비를 이루며 시상이 전개되고 있다 라고 볼 수가 있겠습니다. 물어라. 이빨이 아니면 잇몸으로라도 물어라. 뭡니까? 명령형이죠. 화자의 저항 정신을 드러내고 있고요. 이빨이 아니면 잇몸으로라도 버텨라. 물어라. 한마디로 뭡니까? 저항해라 이거예요. 그래서 도치법을 사용해서 저항 정신을 강조하고 있네요. 죄어 쐐기처럼 박히는, 우리가 쐐기를 박다라는 뜻, 속담이 있어요. 금속의 자만을, 금속의 자만 도끼날의 폭력을 물고서는 놓지를 말아라. 누구에게? 생목에게 얘기하는 거야. 저항적 행위를 강조하고 있는 거야. 도끼날이 찍은 생목, 어떤 민중, 약자예요. 엇갈린 결로서 스크럼을 짜고, 스크럼이라고 하는 것은 여럿이 팔과 팔을 연결시켜서 횡대를 이루어가지고 어떻게 물러서지 않게끔 꽉 잡는 걸 얘기해요. 자, 그러니까 이 생목이 결로서 스크럼을 짰으니까 한마디로 연대의식을 강조하고 있다라고 보시면 됩니다. 한사코 뿌리치기를 도끼날이 뽑혀가지고 되돌아가는 것을 거부하지만 땀을 흘리며 숨을 몰아쉬며 도끼날을 뽑아가는 하고 뽑는 거죠. 한마디로 권력자의 잔인성 내지는 폭력성이에요. 사내의 노여움을 어쩔 수 없다. 한마디로 뭡니까? 불가항력적이고 감당할 수 없다. 쿵, 쿵. 자, 의성어고요. 음성상징어요. 어떤 상황에 대한 생동감 내지는 현장감을 준대요. 이게 어떤 상황인데, 그런데 쿵, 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 쿵. 뭐 어때요? 마치 발자국 소리가 막 닥쳐오는 것 같잖아요. 공룡처럼 큰 게 일종의 독재 권력의 압제를 형상화한 표현으로서 마치 전경이라고 하죠. 전투경찰들의 발자국 소리를 연상시키며 공포감을 불러일으키고 있다. 쿵, 쿵. 그러면서 울리는 처형의 뜰. 한마디로 사내가 장작을 패는 마당을 의미해요. 지우듯 덮어오는 오후의 그늘 어둠이죠. 암담하고 부정적인 현실이에요. 그러니까는 생목으로 표현되고 있는 민중의 어떤 저항, 연대의식 이런 게 드러나고는 있지만 그렇다고 해서 낭만적이고 낙관적으로 해피엔딩 극복했다라고 보여주는 시는 아니네요. 하지만 이러한 모습을 통해서 어떤 저항 정신이 중요하다는 것을 강조하고 있다라고 볼 수 있겠습니다. 전체 정리하겠습니다. 비유적이고요. 비판적이에요. 폭력적 힘에 대항하는 삶의 중요성 정도로 보시면 됩니다. 일상적 행위에 사회적 의미를 부여하여 시적 의미를 확장하고 있다. 자, 장작을 팬다. 이건 일상적인 행위죠. 그런데 도끼날이 찍은 생목은 엇갈린 결로서 스크럼을 짜며 쿵쿵 처형의 목소리, 즉 장작을 패는 일상적 행위를 스크럼을 짜다, 처형 이런 시어를 통해 가지고 권력과 민중, 지배와 피지배의 대결이라는 사회적 상황으로 확장하고 있어요. 그래서 일상적 행위에 사회적 의미를 부여하고 있다. 이런 걸 우리는 뭐라고 한다? 그렇지. 유추의 방법을 사용하고 있다라고 보시면 되겠습니다. 감각적 이미지, 시각과 청각을 구사하여 상황, 대상을 구체화하고 있다. 자, 향기, 온 뜰에 가득하다 좋은 거죠. 아니에요. 나무의 피의 향기, 온 뜰에 가득하다예요. 즉 향기라고 하는 후각적 심상을 사용하여 독재 권력에 희생되는
민중의 모습, 나무에 피가 가득하다죠? 형상화하고 있다 라고 보시면 돼요. 자, 이런 후각적 이미지와 함께 쿵, 쿵, 울리는 처형의 뜰 모서리 쿵, 쿵, 청각적 심상을 사용해서 어떤 전투경찰의 발자국 소리를 연상시키며 공포감을 불러일으키고 있다 라고 보시면 되겠습니다. 자, 지금까지 우리는 이수익 시인의 장작 패기에 대해 살펴보았습니다. 지금까지 내용이 도움이 되셨다면 좋아요와 구독 버튼 눌러주시고요. 알람 설정 부탁드리겠습니다. 수고하셨습니다.